이갈이 마우스피스입니다. 저는 코를 골면서 이를 갈아요. 그래서 가끔 새벽에 깨는데 이가 너무 아파서 깨요. 너무 꽉 깨물고 자니까. 예전에 군대에서 훈련 받을 때 추운 곳에 자서 입이 돌아간 적이 있었는데 그 이후로 좀 더 심해진 것 같아요. 한의원도 다니고 치과도 다녔는데 병원비만 많이 나오고 치료가 잘 안 되다 보니까 병원도 안 가게 되고 계속 이제